สวัสดีค่ะ มื้อนี้แม่แตงก็มาก่นมันแซงคือเก่าเด้อค่ะพี่น้องเด้อ มาก่นมันแซงไปนำกันกับแม่แตงจ้า เดี๋ยวแม่แตงสิพาย่างหาเครือมันจ้า เบิ่งบรรยากาศป่ามันแซงนำกันกับแม่แตงจ้ะ มามื้อใดมื้อใดแม่แตงก็มาพ้อแต่ดอกไม้อันนี้ล่ะจ้ะ ป่านี่น้ำพึ่ง น้ำพึ่งบกลงค่ะพี่น้อง ยังเป็นตมอยู่ค่ะ แม่แตงเลยสิมาก่นป่านี่มื้อนี้ บ่ไปนำลำห้วย จักมาป่านี่จ้ะ ค่ะ เดี๋ยวมาลุ้นก่นมันแซงนำกันกับแม่แตงเด้อจ้ะเด้อ เดี๋ยวแม่แตงสิพาก่นจ้า โอ้ แม่แตงสับหัวนี่หัวยาวเลยค่ะพี่น้องเนาะ ย่างลงไป นี่ก็หัวยาวคือกัน สองหัวเลยค่ะพี่น้อง เดี๋ยวแม่แตงสิตามไปจ้ะ แตงสิก่นเอาจ้า ย่างลงไปเลิกๆค่ะพี่น้อง สุดแล้วจ้ะ โอ้ย หัวนี่คืองามแท้เนาะพี่น้องเอ้ย จ้า แม่แตงก็สิก่นต่อไปอีกจ้า ค่ะ จ้า ไป หัวงามๆพี่น้องเอ้ย มันแซงแม่แตงนี่จ้า มาลุ้นนำกัน มื้อฮอดมื้อแลง แม่แตงสิได้เต็มกะตาบ่จ้า ไป แม่แตงก็มาพ้ออีกแล้วจ้า หัวนี่ แต่หัวงามๆเลยค่ะพี่น้อง นี่เป็นเหง้าไม้ มีแต่กะหื้อเหง้าไม้ออกกะพ้อหลายหัวเด้อค่ะพี่น้อง มีแต่หัวงามๆค่ะพี่น้อง แต่หัวงามๆ เป็นตาฮักตาแพงค่ะพี่น้อง หัวมันแซง ได้สี่หัวเลยค่ะ จ้า เดี๋ยวแม่แตงก็สิก่นต่อไปอีก ฮอดมื้อแลงค่อยมาลุ้นนำกันอีกเด้อจ้าเด้อ ค่ะ แม่แตงก็มาพ้ออีกแล้ว เหง้านี่ มันก็สอดอยู่นำเหง้าไม้คือเก่าแล้วค่ะพี่น้อง แตงก็ได้สองหัวค่ะ เดี๋ยวแม่แตงก็สิก่นตามไปอีกจ้ะ เหลืออีกหนึ่งหัวจ้ะ อันนี้ก็งามนี่พี่น้อง แม่แตงก็ก่นไปเรื่อยๆ จนฮอดมื้อแลงพุ้นล่ะจ้า ค่ะ แม่แตงก็ก่นต่อไปอีกจ้ะ แม่แตงก็สับอีกแล้วค่ะ หัวนี่ จ้ะ นี่หัวบักใหญ่นี่แม่แตงก็สับอีกแล้วค่ะพี่น้อง แม่แตงสิพาก่นเอาจ้า มีสองหัวเลยค่ะพี่น้อง นี่ แม่แตงสับสองหัว จ้ะ เดี๋ยวสิก่น สอบอยู่นำเหง้าไม้ค่ะพี่น้อง บักใหญ่เลยค่ะพี่น้อง จ้ะ เดี๋ยวแม่แตงก็สิก่นเอาอีกหัวหนึ่งต่อไปอีกจ้า พ้ออีกหัวหนึ่งแม่แตงก็สิสับเอาจ้ะ แตงสิก่นเอาสับเอาจ้ะ จ้า แม่แตงก็ได้อีกแล้วจ้า เดี๋ยวแม่แตงก็สิตามไปอีกจ้า นี่คือแม่นอยู่นี่ นี่ก็ใช่ นี่ก็ใช่ ขาว เอ้า แซ่บเลยค่ะพี่น้องเอ้ย มันอยู่นำเหง้าไม้ มันจะเอายากค่ะพี่น้อง โอ้ย หัวบักใหญ่ เบิ่งดูค่ะ ยังบ่เถิงนี่ค่ะพี่น้อง ยังแต่สิก้นตามลงไปอีก สองหัวโลด สองหัว สามหัวเลยค่ะพี่น้อง จ้า เบิ่งเด้อ หัวมันแซงแม่แตง ทั้งขี้ดิน ทั้งขี้ตมค่ะ จ้า แม่แตงสิก้นต่อไปอีกเด้อจ้าเด้อ ฮอดมื้อแลงก็สิได้เต็มกะต่าพอดีจ้า ไป เบิ่งเด้อค่ะพี่น้อง แม่แตงสับหัวมันแซงสามหัวเอาโลดอยู่ตรงนี้ค่ะพี่น้อง เบิ่งเด้อ นี่ก็แม่นนี่จ้ะ เดี๋ยวแม่แตงสิตามเพิ่นเข้าไปอีกจ้ะ เพราะว่ามันอยู่เหง้าไม้ ไป มันอยู่เหง้าไม้ค่ะพี่น้อง แตงก็สิสับเหง้าไม้ออกก่อน มันสองสามหัวเลยค่ะพี่น้อง สองหัวนี่ค่ะ ยังเหลืออยู่อีกค่ะ หัวนี่ ยังไม่แตงสิก้นต่อไปอีกก่อน เพราะว่ามันอยู่เลิกค่ะ ลงไปแล้วค่ะพี่น้อง สับหัวมันแซง สับหัวมันแซง จ้ะ แตงสับหัวมันแซงค่ะพี่น้อง เดี๋ยวแม่แตงเลยก้นต่อไปอีก ค่ะ แม่แตงมาก้นมันแซงมื้อนี้แม่แตงก็ได้หลายแล้วค่ะพี่น้อง แตงก็สิเก็บใส่กะต่า คงสิได้หาบหนึ่งพอดีล่ะ ใส่สองกะต่าพอดีล่ะค่ะพี่น้อง แม่แตงสิเก็บใส่กะต่าก่อนจ้า หัวหน่อยหัวใหญ่เนาะค่ะพี่น้อง เก็บก้นมันแซงมื้อนี้แม่แตงก็หมานหมานเลยพี่น้อง ได้ตั้งสองกะต่าเลย เดี๋ยวแม่แตงสิหาบกลับบ้านเลยมื้อนี้ มาสะออนมันแซงนำกันกับแม่แตงเด้อจ้าเด้อ ค่ะ แม่แตงมาก้นมันแซงมื้อนี้ก็หมานหมานค่ะ ได้สองกะต่าค่ะพี่น้อง ได้ตั้งสองกะต่าเอาโลด เบิ่งดูค่ะพี่น้อง กะต่าละ 5-6 โลพุ้นนี่ค่ะ กะต่าละ 5-6 กิโล เดี๋ยวแม่แตงก็สิหาบเมือบ้านค่ะ